我身後呢一座山呢係鎮江鎮同埋石鼓鎮最高嘅山，叫做拿蛇嶺。佢嘅山腳下面正在建設一條惠及幾十萬人嘅大黃灣大橋。點解叫做大黃灣大橋呢？係因為大橋所在個江灣叫做大黃灣。大黃灣嘅命名係來源於江灣變成嘅大黃廟。大黃廟最第一句話清楚咁表達嚟廟嘅位置。九曲河水到廟前，廟堂建立灣上邊，遠望橫山來作揖，近看江中一葉舟。左聞右舞來站立，後枕長堤氣勢雄。沙田、鎮江、化州北部嘅市民經過呢一座橋去散站高速係最便捷嘅。以後春節年例期間，鎮江經石鼓去高州、茂名等地可以分流，減少擁堵。石鼓鎮同埋鎮江鎮被鑑江分割，兩鎮之間個過江通道除咗現到嘅282線尖山大橋之外，仲有下游12公里次嘅長山鑑江大橋。兩橋相隔係比較遠嘅，沿着鑑江、石鼓、甘竹、鎮江、拿蛇一帶多個村委會數萬群眾，平時亦都只能靠渡船過江。大黃灣大橋工程預算2500萬，橋總長187米，寬12米，設有人行道嘅，通過斜交方式橫跨湛江兩岸。建成通車後將結束兩鎮群眾靠擺渡往來嘅歷史，同時承載幾代人嘅結菜渡口、大黃灣渡口、拿蛇渡口、上洞渡口，亦都將完成佢哋嘅歷史使命。